비가 내리네 우촌 여름 장맛비가 주룩주룩 내리는 하늘을 바라보며 때를 따라 필요한 것 주시는 주님을 생각하고 미소를 짓습니다. 폭우도 하나님의 은혜요. 폭설도 하나님의 은혜입니다. 한발도 하나님의 은혜요. 한파도 하나님의 은혜입니다. 이 세상 모든 일, 주님의 손 안에서 되어지는 일이기에 감사하며 미소를 짓습니다. 미소는 나의 마음을 향기롭게 하고 타인의 마음을 행복하게 합니다. 하늘의 빈꽃은 별이라 하고요. 마음의 빈꽃은 사랑이라 합니다. 오늘은 주님이 주시는 선물인 장맛비를 맞고 걸으며 주님 사랑에 잠겨 봅니다. 더럽혀진 내 마음 속에 찌꺼기 씻어내고 사랑의 꽃 활짝 피게 하는 미소를 짓습니다. 2022년 7월 13일 비 내리는 오후 잠깐 쉬는 시간의 우촌 신고하시기 위해서는 민폐빵이 있습니다.